హౌస్ కన్స్ట్రక్షన్ డే 5 అనమాట. పొద్దున్నే కంకర వచ్చేసింది. ఈ కంకర ఇసుక మనం 10 ట్రిప్పులు ఇసుక, 10 ట్రిప్పుల కంకర మనం ఒకటేసారి రౌండ్ ఫిగర్ మాట్లాడేసుకున్నాం. టోటల్ మొత్తం 22,500 చేంజ్ ఏమో వచ్చింది. ఇసుక వచ్చేసింది అప్పుడే పొద్దున్న వచ్చేసింది. ఇసుక వచ్చిన తర్వాత వెంటనే మళ్ళీ 10 నిమిషాలకైతే మనకి సీకులు వచ్చేసినాయి. మనకు ఫస్ట్ గ్రౌండ్ ఫ్లోర్కి మొత్తం సరిపోయేంత సీకులు వచ్చేసినాయి. దగ్గర దగ్గర మొత్తం గ్రౌండ్ ఫ్లోర్కి ఉంటుంది. ఇది మా డాడీ. అది మాకు బెనిఫిట్ ఏంటంటే సెంట్రింగ్ మాదే ఉంది కాబట్టి మాకు జర మనీ సేవ్ అవుతుంది. నలుగురు అయితే వచ్చారు అనమాట పనోళ్ళు. అంటే 3 హెల్పర్లు అలా మేస్త్రి ఒకళ్ళు వచ్చారు. మన వాళ్ళు వచ్చి అయితే రాడ్ బెండింగ్ చేస్తారు. రాడ్ బెండింగ్ అయిపోయాక 3 సంచుల సిమెంట్ అయితే వచ్చేసింది. సిమెంట్ వచ్చిన తర్వాత మన వాళ్ళు అయితే ఈ పిల్లర్ సంబంధించింది చేస్తారు. ఈ పిల్లర్ సంబంధించి